ส่วนพ่อเพิ่นได้สิเป็นประธานดูแลกันอยู่นำกัน เต็มเลยอ่ะ ไปถอยแล้วบัดนี้ไปถอยแล้ว ไปเลยครับ ไปเลย ไปเลย โอ้ยัง อย่าบอก อย่าบอก ไปเลย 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 มันเต็มแล้ว มันเต็มแล้วพะนะ มันเต็มแล้ว บาดทางหน้าบ่ให้ฮับอยู่เด้อ คือว่าเอามา ถ้าเลขถอยมาเดี๋ยวเอาใส่อีก เพิ่นขนออกแล้วน่ะ เออ เอาเต็มแล้วเอาคันนี้ใส่ มันยังหลายอยู่เด้ ฝั่งนั้นบ่ทันได้ใส่ หามาเทนี่ เออ หามเทใส่ซาเล้ง เทใส่ซาเล้ง มันหนัก หับแน่น่ะ หับแล้วแน่น่ะ หับแน่ ใส่หลักโพะผู้ผาไส้หับแน่ เด็กขึ้นทางหลังกับว่ามี จองใส่ไม้ หามหยัง หามบุญติ หามบุญตัวนี้ เออ เดี๋ยวมันก็เข้ามาหรอก ไปนั่งคนเด้อ แล้วออกไปหน้าแล้ว แล้วก็มาจนมืดเนาะ เรียกว่าเป็นขาดทุน 1,000 กว่าล้านนะครับ โรงพยาบาลเป็นปัจจัยในการเยียวยารักษาคนไข้คนป่วยพอดีครับ ทางผู้ว่าราชการจังหวัดเป็น หนึ่ง สอง สาม สี่ ห้า เกษียณอายุราชการ เพิ่นก็เลยถือโอกาสขอผ้าป่า เก็บผ้าป่าถวายครับ มอบให้ทางโรงพยาบาลศูนย์ เอาบ้างที่กะละมังที่นี่แหละ ได้ 20 ล้านนะครับ 20 กว่าล้าน